둘 중에 고르기? 좀 뭐냐? 얘는 이렇게 하자. 뭐 별거 아니고, 그렇지? 예. 오케이, 그 다음엔 뭐 할까? 세븐. 여긴 없는 저거는 뭐 내가 내고파. 그 다음에? 아, 저거요? 응. 모드, 모드 할 필요 없어. 모드 할 필요 없어? 밀, 밀이라고. 그래, 뭐 하자. 밀이냐? 밀 해브냐? 우드 해브 헤드냐? 아니면 우드 해브냐? 이거? 네. 우드 해브 헤드 돼 안 돼? 가족 보고 완료 주는 거 가족 보고 아닌 거 됐습니까? 오케이. 그 다음에 you can also experience it when an elevator suddenly goes down. Suddenly. When? 혹시나 헷갈릴지도 모르겠네. You can also experience it. 됐습니까? 그 다음에 it은? The same. You can also experience the same experience. 무중력이고 제로 그래비티. 그렇죠, 제로 그래비티죠. it은 제로 그래비티다. You can also experience zero gravity when an elevator suddenly goes down. 그 다음에 또 when? 답이 안 나오는 거 같아. Suddenly냐? 네, 확실한 모르니까. 응? 그 다음에 하면 안 되겠어? 너무 안 되겠어. 계속해서 가정법 나오다가 얘는 가정법이 아니지. 됐습니까? 가정법 나오다가 이건 여러분들이 충분히 겪을 수 있는, 여러분들이 우주에 갈 수 있어? 좋아, 비행기에서 뛰어내릴 거야? 그러니까 얘들은 뭐야? 무슨 문법으로 표현했어? 가정법. 가정법 과거로 했죠? 엘리베이터 갑자기 내려갈 수 있어? 네. 그러니까 얘는 가정법 과거가 아니라고. 됐습니까? 뭐, 빈칸이 너무 많다고? 약간 좀, 네, 써는 이유가 없어. 됐습니까? 그다음에 a freeform machine gives you the same experience. 얘는 뭐 할까? Experience라고? 아, 기분. 이게 어때? 됐습니까? 그 다음에 여기 바로 기타 부분 바로 붙이자. 국어를 왜요? Before you read me, these pigs were found on an island which is far from the mainland. 그래서 뭐 할까? 그거 그거 아니에요? 그거 아니에요? 땡큐. 그랬다. 부가 기타를 갖다 오고 싶어요. 네팔과 해서. 아, 공부가 티가 난다, 야. 아, 팔과 오고 싶어. 예일이랑 방패식 책을 보고 정말 쓰는 쪽으로 찍어 있는 게 아니고.
페인트 뭔 있어? 링크 ACL 줘봐. 이거밖에 안 주셨어. 응? 나 그냥 있어? 이거 링크 ACL만 쌤이 알아 도와주면 다 있어. 이거는 왜 없지? 이거 구간은 많이 안 나왔어? 구간은 쌤이 안 해요. 쌤이 안 나와주셔. 팔도만 나왔어. 그럼 더 시험 전에 나올 거 없어? 구간은 뭐지? 쌤이 문제 적다면서 그냥 쉽게 볼 테니까 팔가면 팔가가 걸 테니까. 아, 오늘 밤 먹을까? 뭐야, 너 다른 평가 풀면 안 해줘? 자, 안 풀려. 네? 무슨 평가? 다른 평가 진짜 풀면 다 안 풀려. 이거 안 푼 거야? 탈가요? 뭐, 누가 본 거 풀어. 쌤은 다 먹어. 자냐? 그렇게 나야 돼. 어. 오케이. 그래서 experience rises, falls and drops, loops 에서 뭐 할까? Sudden, suddenly. Rise. 안녕. 너밖에 없다고? You can run as fast as an automobile. Enjoy the thrilling ride. It's over. So, the end. Yeah. Hey, Joe. Run as an automobile. Enjoy the thrilling ride. 너무 간단한 거 아니야? Thrilled 돼요? 안 돼요? Thrilling ride. You can run fast, so fast as an automobile. 다음에 free fall. Enjoy the high speed when it falls down. 그래서 뭐 할까?
Enjoy the high speed when it when it will fall down. 돼, 안 돼? 당연히 안 되죠. 시간의 부사조에서 현재 시제가 되시네야죠. 보즈 딱 뭐야, high speed experience zero gravity 2. 그래서 이건 이렇게 하지 뭐. 됐습니까? 오케이, 가볼까요? 롤러코스터. 롤러코스터. Rises, falls, and loops. It can run so as fast as an automobile. Enjoy the thrilling ride. Okay, the people enjoy the high speed when it falls down. 아, 그 다음에 뭐 thanks to strong magnets it won't crash 해서 뭐 할까? Thanks to strong magnets 이렇게 가면 되겠지? 됐습니까? Thanks to strong magnets it won't crash. 됐습니까? 오케이, 그러면 얘는 이것도 해볼까? 같은 표현, if there were no strong magnets, it will crash. 뭐 배웠지? 이거 if there were no strong magnets, it would crash. 됐습니까? 만약에 없다면 그것서 뭐 할 텐데 충돌할 텐데 하면 되겠죠? 됐습니까? 네, 그다음에 at the fun park last week, I went to an amusement park with a boy with pink hair. 여기서 뭐 할까? Last week, I went to an amusement park with a boy with pink hair. 응? With? 뒤에 거. 오케이. 앞에 with a boy 할 때 with은 뭐 어떠세요? 함께. A boy with pink hair. 맞아요. 오케이. It was a great place with lots of exciting rides. 해서 뭐 할까? 라이드를 하자. Exciting 하자. which was a lot of exciting rides. 둘 다 되죠. It was a great place which had a lot of exciting rides. 돼 안 돼? 예. 되죠. 됐습니까? 여기에 which의 뜻이 뭐다? 얘랑 똑같은 뜻이라는 거. 됐습니까? 얘는 뭐로 바꿨을 수 있다? Who? had 이렇게 바꿨을 수 있죠. who had 오케이. 그 다음에 it was a great place with lots of exciting 뭐 이런 거 가지고 됐습니까? we hurried to the free fall we had to wait in line for 50 minutes okay. we hurried to the free fall 네오 파악할까? we had to wait됩니까 이거? 안 됩니까? 안 되죠. 어떻게 됩니까? 됩니까? 과거에 해야만 했었다는 had to죠. should는 과거, 여기 should는 과거가 아니잖아요. 그러면 이건 어때? 이건 어때? we were supposed to wait 되죠. 됐습니까? we had to wait, we were supposed to wait in line or 야, 뭐 맨날 하던 장난 하나 치고 okay, when we finally got on it I was so happy that I hit him with my hand 그럼 뭐 할까? 왜는 통째로 없애자고? 네. when we finally got on it get on 하지 뭐 누가?
I was so happy that I hit him with my hand. 누가 Suddenly, my cell phone flew away. It fell into a pond. 그래서 뭐 할까? Suddenly 되게 좋아한다. Into? My cell phone. 내용파. 내용파 할까? 내용파까지. 됐습니까? 오케이, 여기서 가보자. 수민. 오케이, 다섯 편. 어, if there were no students, it would be a question. 오케이, 그 다음에 at the fun park. 오케이, 학교에서 급식 안 주지? 오케이, 계속해서. 오케이 여기서 오케이 그 다음에 teens shout at the world. Teens shout at the world is finally open. We can have a lot of fun at the park. We can have okay, 이거 어때? 메리는 좀 멋지네. 되겠죠? Okay, first of all, we have many thrilling rides such as the Viking, Teacups, Three Falls, and Water Rides. 뭐 할까? 일단 요거 외워둬야지, 그치? First of all, 가장 먼저, 무엇보다 먼저. 뭐? First of all, 이거? The rides such as. Like 쓸 수 있긴 한데 조금 어색 원어민들은 좀 어색해 하는데 뭐 할 수 있다고 보면 되겠는데 뭐 이렇게 하죠. 애즈를 힌트 삼아 됐습니까? Okay. We have many thrilling lines. 그다음에 also we have thrilling 대신에 쓸 수 있는 거 뭐가 있지? Exciting 되겠지? 공단에 좀 하면 되겠네. Exciting lines. 그 다음에 also we have a concert hall. We can do, yeah, you can do any kind of performance there. 그래서 뭐 할까? 응? 퍼포먼스? 그것도 너무 좋은 것 같고. Okay, 여기서 써면 되는데 왜 안 돼요? "어떤 종류의 공연이라도" 라는 뜻으로 하고 싶으면 any를 평소문에서 써야 되는 거죠. 어떤 뭐뭐라도니까 any 써야 되는 거죠. 그니까 그 다음에 내용 파악 하나 가지 뭐 kind of. 그 다음에 kind 대신 바꿔 쓸 수 있는 거 뭐가 있지? type, sort. 그니까 any sort of performance there 이렇게 하면 되겠죠? 간단하고 그 다음에 뭐야? Our park opens at 10 a.m. and closes at 9 p.m. 전체적으로 뭐가 있죠? 그래도 돼요? 안 돼요? 당연히 안 되죠. 앞에 our park가 생각됐으니까 병렬 구조에서 end하고 closes 사이에 it이니까 it closes at. 그 다음에 a ticket cost $2,000 for people over 12, 20. 해서 뭐 할까? 너 티켓이 뭐한다? 코치한다. 누구한테? For people over 20. 전치사하고 코스트라는 잘 안쓰던 동사 있습니까? Okay. If you are under 19, you can get a ticket for 10,000 won. 그래서 뭐할까?
언더를 하자고? 응? 언더가 어딨어? 아, 언더 있긴 있는데. 그쵸, 나 같으면 이거 하겠다. 있습니까? 있을 수 없는 일입니까? 조건입니까? 조건이니까. 가정법 과거가 아니고 조건물이죠. 오케이. 그 다음에, 여기 가면 되겠네. 됐습니까? 오케이. On top of that, if you see the, if you visit us 5 times, you can get a free ticket. 이제는 뭐 할까? On top of that. On top of that. If you visit us. 이것도, 이것도 안 되겠죠? 이것도 마찬가지 조건이지. 있을 수 없는 일이 아니죠. 어, 프리티켓. 이러면 되네. 이런 거 하면 되겠죠? 그니까, 틴, shout at the world. 틴, shout at the world is finally open. 명예천인가? 아, first. First of all, we have a great site for social marketing. Okay, now. Okay, let's go. Okay, 그 다음 Okay, 그래서 Okay, 그 다음 Okay, 그다음. Okay. 그래서 8과 본문과 기타 부분은 되었고요. 열을 없어요. 왜? 맞지? 별로 안 되는 거 봐. 응? 곧 드릴게요. 그 다음, 89과입니다. 뭐야? 왜? First there was an island with trees and 뭐 이게 구간은 뭐 별로 어렵지 않아서 뭐 할까? 저 문장에서 Once를 할까? Many kinds of 뭐지? 뭐 이 정도 가지면 안 되겠나? 네네네네네 됐습니까? 장난 하나 치고 됐습니까? 오케이. 좀 얘는 뭐로 바꿀 수 있는 위시지? 위치 헤드지, 위치 헤드. That head. There are mice, rabbits, deer, foxes, and several kinds of birds. 저는 약간 너무 좀 유치한 거 하나 할게. 그러니까 너무 날 비난하지 말고. 그러니까. 그 다음에 단수가 있었어? 복수가 있었어? 과거에 복수가 있었죠. 세브라 이거 어떻게 할까? some 돼? 안 돼? 되죠. 근데 some 뒤에는 셀 수 없는 것도 올 수 있지만 세브라 뒤에는 반드시 이면서 해볼 수 있어요. 그니까
다음에 a family of whose lived on the island two a father, mother, and their five babies. 울부즈를 하자고? 내용파? 투를 하자고? 괜찮을 수 있나? 그러면 나트죠. 울부즈를 내용파 할까? 투. 알았어 알았어 선생님 진정해 넘어갈게 그냥. 그냥 내용파 요 정도 갈게 그냥. 네 그렇지다. 누가? Lived on the island. 섬에 살았다. One day, while the baby wolves were playing on the beach, they found a small boat. 에서 뭐 할까? One day. One day 하자고? 참 감당 없다. 단자부터 while 비워놓으면 좀 어렵지 않을까? 네, 그렇죠. 바꿔 쓸 수 있는 거 하지 뭐. during. Okay. During then? As. during은 안 되고 as는 되겠죠. 됐습니까? 에이, 아 이거 말고 그거잖아. 이거 그거 해야 되겠네. 아, 그거죠? 그래, 잘 안 해. 근데 being playing, being playing 할 필요 없지. Playing on the beach. They found a small boat. 너무 안 되겠지? 됐네. Being curious about the boat, they climbed on to it. Because they were curious about the boat, they climbed on to it. 이건 벌써 만들었네. 그러면 여기서는 나도 수고 외워야 되니까. 됐습니까? 참, being curious about 대신에 바꿔 쓸 수 있는 것도 뭘까? Being curious, be curious about이 원더를 형님 너무 똑바로 알아니까 잘 모르죠. Be curious about 같은 말이 뭐야? Wonder about이 wonder about. Wonder 동사니까. 그럼 being curious about 대신에 또 쓸 수 있는 건 뭐? Wondering about the boat 되겠지. Wondering about the boat. They climbed onto it. 그 다음에 얘는 뭐 because they were curious. 오케이, 그 다음에 while they were playing on it, the boat was washed out to the to sea는 일단 같은 말 they playing on it이죠. 그 다음에 일단 그러면 이렇게 하면 되겠네 이제는. 됐습니까? They were was 뭐 이렇게 하자. 눈치가 빠른데. 그럼 자동으로 여기도 이렇게 하면 되겠지? 앞에 있는 비율은 하는 거 없어지고. 그니까. 얘는 너무 치열하니까. 위에 보고 하면 되겠네. 그니까. 그 다음에 they were scared, they cried. 내용 파악 정도 가주시면 됩니다. Their mother and father ran down to the water. 너무 아닌 거 뭐. 됐습니까? 아, 네. They quickly swam out to the boat and climbed on to it. 이상하게 이걸 자꾸 물어보더라. 쓸데없이. 이거 할까? 이거. climbed. on to를 하자고? climb on to? 뭐, climb on to는 수고까지는 아닌데, climb 뒤에 그냥 where가 왔는데. 그 전치사 on to를 쓰고. climbed. climbed. 네오파. The whole family floated to the mainland on the boat. Mainland, island. 괜찮죠? 어, 그죠? 지금 이 땅은 너무 떨어. Floated. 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 어떻게 할 수 있는가 보고 있을까?
난 머더보트, 언더보트 같은 말은 바이보트. 뭐를 타고서 바이를 쓸 때는 관사를 안 쓰지. 이거 그다음에 대역을 노른거 울부스 온디 아일랜드에서 뭐 할까? 약간 뻔한 거 아니다. 이거 됐습니까? 대역을 노른거 울부스 온디 아일랜드. 오케이, 여기까지 한 달라. 오케이, 제목은 울프 아일랜드. 기분이 차린 거야 이번엔? 아니네, 기분이 차리네. 빨리 좀 하자. 오늘 하루 종일. 원래는 여기 돼 있으면 안 돼. 원래는 더 베이비 울붓을 써야 돼. 베이비 울붓이 없었기 때문에. 일단 문 그냥 묶어져 있는 묶기 때문에 이렇게 하는 거고요. 그래서 얘는 이렇게 하지 말고, 이렇게 하자. 약간 뻔하지만, 그니까 대기가 있어야 된다는 거. 그다음에 they were scared, they cried, their mother and father ran down the tree, they quickly and climbed onto it, the whole family floated to the mainland on the boat by boat. 오케이, 그다음에 winter was not so cold that year, not so cold that year, the deer had enough food, enough to eat. 뭐 할까? 서치 되었네. 안 되죠. 콜드 뒤에 동사가 없죠. 내리됩니까? 됩니까? 되죠. 이거 winter was not so cold, not very cold, not that cold that year. 어? 그다음에 지나간 과거에 어떤 해니까 뭐니요? That year. 올해는 뭐죠? 올해. This year죠. 그렇죠? 맞습니까? Okay, the deer had enough to eat. 그래서는 the deer had 내용 파악합시다. 그렇죠? Deer had enough food to eat. 맞습니까? Okay? 그러면 next spring, many baby deer were born. Okay. 그래서 이렇게 하지 뭐. 내용 파악. 거의 태어나지 않았어. 많이 태어났어. 이거고요. 그렇죠. 뭐? 하면 되겠죠? 태어난, 탄생한 건. Without Ubus to hunt the deer, there were now too many deer on the island and they were eating up all the grasses. 뭐 할까? Eating? 그렇죠. Without 내용 파악하면 되겠죠? 그러니까. Because there were no wolves to hunt the deer 하고 갔네요, 그쵸?
So because there were no wolves to hunt the deer 하고 without wolves to hunt the deer 하고 같죠? 그니까 because there were no wolves 하고 같다고. 네, 내용 파악하고요. 그다음에 there were now too many 뭐 정도가 심하니까 너무 많은 사슴이죠. 그러니까 and they were 그다음에 수거 하나 가면 되겠네. 다 먹어 치우다 eat up. 그러니까 당연히 뭘다 치워 먹겠다 all the 그래스를 다 잡아 다 먹어 죽겠죠. 해보고 갈까 얘는? 해보고 갑시다. Without wolves to hunt the deer, there were now too many deer on the island, and they were eating up all the grass. Summer grew into summer, and summer into fall. 여기서는 생략된 거 넣기 하자. 여기 생략된 말은 뭐다 당연히. 그리고 생략에 대해 반복된 어구는 생략할 수 있다. 네, the deer ate more and more grass and leaves. 뭐라 할까? 그래스는 생수가 있고 리플 아 그래스 할수 있어? 그럼 그래시즈 해야 되는데 이렇게 해야 되는데. 생수가 없고 리프는 생수가 있으니까 복수형 리프 했다. 그 다음에 the rabbits had less to eat because the deer had eaten their food. 이런 내용 파악하면 되겠죠? 그 다음에 이거 하면 되겠죠? 생수가 내용 파악하면 뭐 이렇게 하면 되겠다. 예, 그래서 토끼들이 먹을 게더 적어졌죠? 무슨 시제에 더 적어졌어요? 과거 시제. 그렇죠. 왜? 대과거 시제에 사슴들이 먹어치워버렸기 때문에. 같은 초식동물인데. Not many baby rabbits were born that year. 오케이. 그러면 not many. 바꿔 쓸수 있는 건 뭐라 그랬더라? 그렇죠. 없으라 그랬죠. 너무 친하다. 내용 파악을 갈까? 문법을 갈까? 문법 가자고? 내용 파악 가자. 됐습니까? 그리고 아까 전에 얘도 그니까 사슴이 아니 뭐야 늑대가 없으니까 베이비 디어는 많이 태어났겠어? 거의 안 태어났겠어? 많이 태어났겠죠? 됐습니까? 슬슬 졸리기 시작하고요. 됐습니까? 그 다음에 머니어 데드이어 그 다음에 the foxes had less to eat because there were fewer rabbits to hunt. 오케이. foxes had rabbit 잡아먹는 거 누구? 그래서 내용 파악하고요. because there were fewer 뭐이 정도 내용 파악하면 되겠죠? 됐습니까? 오케이? 그 다음에 the mice also had less to eat because the deer had eaten their food. 얘는 이렇게 가지 뭐. 위에 너무 치. 위에 다 나와 있는 거 한번 뭐 익히지 뭐. 됐습니까? 먹을 것이 더 적은 less to eat. 됐습니까? Because the deer had eaten up their food. 그다음에 not many baby mice were born that year. 이 owls had less to eat because there were fewer mice to hunt. 이렇게 내용 파악하시면 됩니다. 오케이, 아우스가 먹는 건 뭐? 마이스죠. 그러니까
여기까지 가가지고요. 이렇게 내용 바꿔주면 되겠지. 오케이, 그 다음에 Many animals on the island were hungry. 이렇게 가면 되겠네. 가볼까요? 오케이. 가볼까요? 이거 누구부터지? 아무부터 해봐. 아무나 시고. 하나 안 들려. 응? Winter was not so very that cold that year. 자, 여기에 윈터, 이 내용을 잘 봐. 겨울이 그해 안 추웠다는 얘기를 왜 할까? 생각해봐. 그래서 winter was not so cold that year. 이 얘기를 왜 했어? 겨울 별로 안 추웠으니까. To eat. 됐습니까? 내용을 생각하면서 이 빈칸을 채우란 말이에요. 됐습니까? The deer had enough to eat. 먹을 게 충분했었다는 거예요. 아, 네. 됐습니까? 먹고 충분히 먹었으니까. 됐습니까? 많이 태어났겠죠? 시커 먹었으니까. 됐습니까? 이 원인과 결과를 쭉 생각하면서 해야 됐어요. 그래서 그죠? 알겠습니까? 네, 넘어가고요. 연결해서 예, 연결해서 보겠습니다. 예, 연결해서 이렇게 모르게 많아. 두 번째야. 오케이, 세 번째부터는 딱밤 때리면 되겠지? 오케이? 공부를 안 했지. 할 때 자세히 보면 되잖아. 뭘 또 따로 공부하려고 그래. 지금 바로 익히면 되잖아. 응? 내가 이거 뭐 왜 니들한테 보여주면서 왜 하는데? 할 때 그냥 익히라고. 뭐 집에 가서 딴 공부 안 할 거야? 응? 오케이, 그 다음 계속해서. 맨이겠냐? 남맨이. 내용이 전혀 머릿속에 하나도 안 들어있지, 지금. 어? 일이 어떻게 진행되고 있는지. 예, 그럼. 내용이 머릿속에 하나도 안 들어있지, 지금. Foxes of the foxes. The foxes had less meat because there were fewer rabbits to hunt. 이렇게 가잖아요. 그렇죠? 할 때 좀 익히라고. 어, 그 다음에. 옆에 막 도움 좀 하고 있지. The mice also had less to eat. 먹을 게 없었죠. Because the deer had eaten their food. Their food는 뭐예요? 뭐 grass and leaves지. 어? 그러니까 당연히 그 결과. 그러니까 이 글은 계속해서 원인과 결과를 여러분들 쭉 깨고 있어야 된다니까. 그렇습니까? 사실 늑대가 없어져서 어쩌라고. 어? 사슴 사냥할 애가 없네. 사슴이 늘었어. 사슴이 풀 다 먹어치워. 초식동물인 쥐, 토끼, 여, 에? 네? 일단 초식동물 애들 둘이 못 먹어. 그러면 토끼를 주로 잡아먹는 여우도 굶어. 어? 됐습니까? 쥐를 주로 잡아먹는 올빼미도 굶어. 도저히 해서 안 되겠다. 막 회의하고 막 그러잖아. 됐습니까? 그 다음에 계속해서, 그렇죠. 그러니까 아우니까 먹이 사슬 관계. 예, 네, 그래서
아, 저 몇이구나? 맨 유니버스 온리 아일랜드 워 워 오케이, 선이 뱅하고 통건 아니겠지. They were 한국이지. 오케이, 그 다음에 이제 winter came around again and this time it was terrible. 자, 이제 지난번은 not so cold에서 not so cold 했습니까? 근데 이번엔 어땠어? 했습니까? cold란 얘기 대신에 terrible 했어. 됐습니까? 그럼 terrible 대신 쓸수 있는 표현을 내가 수업 시간에 했는데요. 전혀 기억은 안 나시겠죠? harsh 됐습니까? 혹독한 됐습니까? 그 다음에 뭐 약간 사기치는 느낌으로 가면 되겠죠. 됐습니까? 그 다음에 되돌아오다가 뭐 했습니까? come around 됐습니까? 계절의 사이클이 계속 돌아가는 거죠. This time it was terrible. The animals had already eaten most of the plants during summer and fall. 그러면 the animals 일단 문법적인 걸 아까 내용적인 걸 같다라고 봤을 때는 나는 문법적인 것도 좀 중요하다고 보여. 대과거 시제가 있기 때문에. 그렇습니까? 오케이. 그러면 already가 귀찮게 하고 있기 때문에 얘는 이런 식으로 해야 되네. 약간 뻔해 보이긴 하지, 그치? Already? 야, had already eaten. 예, 그러니까 결국 언제, 여름과 가을 동안 식물을, 동물들이 모두 먹었다고 한 거지. 그러니까 여기에 이게 뭐에 대한 대답인데? when에 대한 대답인데, 이때 먹었어, 이때. 그렇습니까? 지금 언제 얘기하고 있어? 이게 끝나고 난, 이게 그러니까 대과거가 된 뭐가 된 거야? 윈터에 대한 얘기하는 거야. 그러니까 여기 대과거 시제를 써야 된다고. 그렇습니까? 그 다음에 뭐 요거는 빈칸 할까? 아, 내용 파악 most of the 내용 파악은 꼬리가 꼬 꼬를 하자고? 주빙하는 뒤집은 게 지금 주빙하죠 이 정도가 되지 뭐 됐습니까? 내용 파악 이렇게 하고요 썸머 M4를 갈까? 아니요. 윈터니까 다 먹었 이거 지금 이거 윈터야 다 먹어 치웠대 그럼 윈터 전에 뭐 4인데 뭐 앤드 뭐니까 썸머 M4 가면 되겠죠 됐습니까? 내용 파악 이렇게 가면 되겠죠 그러니까 굶었으니까 we're hungry so 소를 할까? 소 아, 이거 해야 되겠네 so were the foxes는 뭐 그거 하면 되겠죠 아이씨 길다 일단 이거 컨트롤 C 한 다음에 컨트롤 V 한 다음에 여기다 월한 다음에 그래서 뭐? So were the foxes, mice and owls. 아, so the foxes, mice and owls were가 아니고요. 그렇습니까? 근데 the foxes, mice and owls를 they로 바꿨을 때는 어떻게 된다? So they were 한다는 거 이거 이 문법적 지식을 알고 있느냐? 아, 그다음 내용 파악을 위해서 even the deer 아, 심지어는 사슴까지도 배워봤다 아, 더 deer는 s 붙이지 않는 복수형이니까 was가 아니고 were다 이런 것들 하면 되겠죠? 됐습니까? 오케이 그 다음에 이제 all the animals on the island 또 할까? 내용 파악하자 내용 파악 도메인 이렇게 도구부서 오늘 맨날 좀 하는 게 내용 파악 갑시다 이거 앞에 지금 동물 종류 다 얘기했잖아 그렇죠 그러니까 여기 올 없어도 내용 파악 되겠죠 됐습니까 오케이 all the animals on the island were hungry 뭔가 한번더 가줍시다 됐습니까 뻔하지만 섬이 내가 하고 팔던 건 아니겠지 도구부서 오늘 맨날 were 같이 있는 거 가지고요. 자, 그러면 얘는 그거 가져야 되겠네요. 이거 이렇게 시작하는 거죠. So the wolves on the mainland were 이겁니까? So,
그렇죠. So were the wolves on the mainland. So were the wolves on the mainland. 됐습니까? Okay. The wolves on the mainland. They로 바꿨을 때는 so they were지만 이렇게 일반 명사가 주어로서 사용돼서 마찬가지였다 할 때는 동사 나오고 그 다음에 일반 명사 주어가 제일 뒤로 간다 이런 것도 없어요. 그러니까 그 다음에 이제 they didn't find enough food because there were many other wolf families on the mainland. Okay. 자 일단 슬슬 지겨워하는 것 같으니까 한 번 더 갑시다. 그러니까 오케이. 아무나 먼저 하세요. 됐습니까? 따뜻하지 않았죠? Animals have already eaten some of the mainstream Hey, most of the plants죠. 됐습니까? 다 먹어 치워줘. 거의 다. 됐습니까? Oh, they were hungry, so were the blacksmiths. Even though we are hungry. 그 다음에 이렇게 해야 되나? 계속해서 더 뭐지? Okay, 그래서 the wolves on the mainland were hungry too 하고 같은 문장이 뭐다? Wolves on the mainland다. Okay. But they didn't find enough food because there were many other wolf families on the mainland. 그래서는 뭐 할까? Enough를 가볼까? 배울까? Okay. Because 그 다음에 이거 아 이거는 이렇게 갈까? 같은 건 나아요. So 돼? 안 되죠. 누가 so를 쓰고 싶으면 뭐 이렇게 써야 되겠습니다. There were many other wolf families on the mainland, so they didn't find enough food. 아시죠? 그 다음에 설마 이거를 보는 사람은 없겠지. Many other 됩니까 안 됩니까? Many other 그러니까 손 새로 사달라고 그러려고 아이폰 X 뭐 나왔던데 XS 그 다음에 The weather grew colder and colder 비교급 and 그룹 비교급 가줍시다. 아 너무 좀 어려울래요? 네 어려울 거 그럼 이렇게 가지 became 돼? 네 got 돼? 네 이거는 뭐 익혀두라 One day there was ice all the way from the mainland to the island 에서는 뭐 할 거 좀 뻔한 거 보이지? 아 아니구나 All the way from A to B 됐습니까? A와 B까지 끊기지 않고 쭉 됐습니까? 저 빈칸 뭐예요? 아이고야 All the way from the mainland to the island. From A to B. All the way from A to B. 맞습니까? The old family got crossed the ice and returned to their old home. 그럼 뭐 할까? 내용파악 가지지 뭐. 맞습니까? 아, 그거? 어구? 참신하다. 이쪽 보이겠지만 저런 단어가 어딨어 오케이 across는 전치사고 cross는 동사다 전력 to their old 됐다 됐습니까? 요거는 뭐 같은 말 넘어가주죠 됐다 되죠 이건? 됐습니까? 오케이 그 다음에 when they reached the snow covered island the wolves found a lot of sick deer to eat 그래서 뭐 할까? 시크를 뭐 할까? 얼마로 건강 얼마로
여기서는 in 하죠. 아, 본문에 아마 at 돼 있는 것 같은데. 아, 그냥 arrived만 하면. arrived는 돼, 안 돼. 안 되죠. 필요하니까. 그 다음에, 너무 부족한, allowable? 와, 시크. 시크. 그러면, 시크 갈까? 디어를 갈까? 시크. 시크가 맞죠. 시크 갈까? 오케이. Why are they sick? Because they were hungry. Finally, spring came. There was no more snow, and the grass and leaves began to grow. 그러면 이건 내용 파악까지 뭐. 됐습니까? 여기 뒤에 보면은 뭐 눈도 없다 그러고 그 다음에 애들이 이제 자라는 시간도 있으니까 누가 왔겠어? 몸이 왔겠죠. 됐습니까? Finally, 바꿔쓸 수 있는 건? 해줘야 되겠네, 그치? 아, and most, last. 안 되겠다, 이제. last. At least, 돼, 죄송하니까 안 되겠고요. 다른, and last. 죽기 시작하잖아, 다음에 the wolves stayed on their island home hunting deer. 저는 뭐 할까? 헌팅. 이렇게 하자. 누가 분석 문 만들어줘야 되겠지. 동시에 뭐 하면서 뭐 했다. 바꿀 수 있는 건 the wolves stayed on their main island, their island home. While they were hunting deer, I think they were going to a bit too lonely to the deer. 더 이상 너무 많은 사진은 없을 것이다. 궁금해요? 있다 동사 써야 되겠고 하다가 아니고 너무 많은 deer니까 여기 deer가 있으니까 deer plus be 동사죠. 그니까, 더 이상 없을 것이다. 그 다음에, the grass and trees would grow again. 오케이, 빠르게. 장난이 쳐놓죠. 그니까, the rabbits would find enough food. 저는, 더 마이스 우드 파인드 컨트롤 C 컨트롤 V 약간 지루하겠다. 그러면 아 끝내죠. 끝내죠. 아니 그래? 근데 밑에 너무 티나잖아. 그러면 저 위에 것도 There would be no food for the foxes and 뭐 이렇게 한번 가주고요. 4를 하자고? 에이, 그 필요 없어. 맞아요. 이게 낫겠어. 그니까, 존재할 것이다. There가 있으니까. There will be enough food for the deer too. 막판에 뭐, 너무 갑자기 김 빠진다. Deer and would have enough food for the deer. 똑같은 게 한 다섯 개. Life on the island would be back in balance. In balance. 이네요. 이네요. 오케이. 오케이. 그 다음에, 이건 기타 파트가 쓸데없이 길던데. 오케이. 아무래도 시작하세요. Day. Day. They didn't find no food because there were many other enemies in the island. They laid 갔고요? 네. The weather became cold and cool. 눈은 추워졌고요? One day there was ice and... What? The way. The way. All the way from the mainland to the island. Okay. I went there because of the ice. And then returned to their own. Came back down there.
네? 게임 백. 강의 되죠. 강의 다 해주시고요. 계속해서. 그렇죠. 계속해서. The last 하고 finally 되고요. Okay. 다음. 잘 안 보여? 아 그래? 미안. 그렇죠. 노란 법이 없을 것이다. 그래서 the rabbits would find enough food, the mice would find enough food, there would be enough food for the foxes and dogs, there would be enough food for the deer too. The island would have enough food for all life on the island would be back in balance. Okay. Oh, my God. This is beautiful. That's it. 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 많이 보여. 테아파트 복습했어? 네, 전 복습. 네? 복습만 하죠. 국어. 그거 빼고는. 일단, 일단 시험은 국어부터 칠 건데, 국어. 8과부터. 아무도 준비가 안 되지 않았어. 8과 복습 맞고. 잘하게 나, 이 똥개들아. 국물. 대화파트 인사. 와. 어, 뭐야, 이거? 왜 롤러코스터가 나와? 아, 또 8과를 했어. 아, 멍청구리. 8과 기타 뺐어. 숫자가 안 보여. 아, 복습된다. 아이, 너무 좋다. 지금 잘할 수 있을까? 역시 아니, 너무 좋다. 인종의 미를 받아야지. 지금 맨날 게임 정말 하네. 고등학교 올라가서 맨날 여학생들한테 발리긴 하고. 오케이. 파트. These pigs were found on an island which is far from the mainland. 저건 당연히 위치죠, 위치. 위치? 위치죠. 위치만 봐주자. 네. 됐습니까? 그 다음에 내용 파악. 뭐 far from 붙여서 알고 있지? 됐습니까? 그 다음에 어, 잠깐만 치고라. 발견 당했어요. 찾고 있는 중이 아니겠지. 그니까, How did they reach the island? 그니까, 맞나. 이건 어떻게 잠버려고 생각하냐. 기술이지. 아, 기술. 그치. 그냥, 뭐, 아니, 뭐 여기는 그냥 간단하게, 아, 내용 파악하자, 내용 파악. 아일랜드. 네, 그니까. Okay. People thought they were washing out the sea, but they were not. 이거 뭐 안 했어? 아니, 근데 학교에서 아니야, 학교에서. 제 옆에는 학교에서. 했어요. 시험 보면 했어? 네, 다 했어요. 다 했대. 다 했대. 그렇지. 돼지가 수영 타고 가는 거 봐. 집에 있고. People thought. 이건 맨날 늦게 오니까, 네가 빠진 날짜에 유튜브 보고 후회야. 할 시간 없잖아. 뭐는 얘야. 뻔한데, people thought they were washed out to sea. 그래서 뭐, 계속 뭐 같은 장난치지 뭐. 맞습니까? 생일한테 말했고요. Surprisingly, they swam across the sea to the land. 당연히 across, across. 일단 이거 하고. 어려운가? 괜찮아? 오케이, 오케이.
이제 그지로 정해. 소엠이 있으니까 여기는 전치 써봐야 되죠. 이런 거 말해. 있습니다. 헤이, 그다음에 they had to do so because there were little food on the surface. 당연히 스노우 폭을. 이런. 에이, 그렇지. 뭐지? 어, 리틀이냐? 리틀이냐? 오, 너무 알아. 그 다음에 이거 하자 그러면 스노우 커버링인지 스노우 커버링. 아, 오케이, 메인랜드가 커버를 한 거야 커버를 당하는 거야? 그러니까 스노우 커버되지 그니까 그 다음에 뭐 이거는 뭐 문법적인 거 뭐 간단한 거 한번 보고 과거의 일이고 오케이 이게 두소는 네오파가라 했어. 두소는 they had to swim across the sea to the 아일랜드 라 했죠. 그니까 다음에 focus on this study, health, family and friends are all important in our lives and they should be in balance in work. 일단 important의 반대말은 unimportant 하고 그 다음에 이것도 있죠. analysis가 뭐겠어요? 의미 없는 내가 important 밖에 안 되겠고요. 내 발음 lives라고 했고요. 비동사 뒤에 형용사지 이번엔 밸런스 하고요. 그러니까 다음에 but more and more people only focus on one thing and lose balance. more and more 할까? 네. 그렇습니다. 쉽게 가자. 그 다음에 on 보면 포커스도 올릴 수 있겠지? 네, 포커스. 그래서 one thing and lose. 이거 뭐 아까 참. 인베르스하고 아, 천재인데. 그니까 lose 뒤에 명사 와야지. 형용사 올 자리 아니고요. balance. They can no longer live a happy life. they can no 보면 longer 떠올릴 수 있겠지? 뭐 됐습니까? They can no longer live a happy life. 뭐 하지? live나 life는 내는 거야. 아 이건 이게 낫겠다. 이거 말고 명사를 꾸며야 되니까 부사 말고 정보가 되겠지. 됐습니까? 그 다음에 Do you have a good balance in your life? Do you have a good 뭐 아까 밸런스 가죠? 됐습니까? 일단 여기까지 가볼까? 오케이 마무리 시작하세요. 디즈 자, 아가사는 디즈 기가 하자 그래 놓고 헷갈리고 있어. 거의 없었기 때문이지. 오케이 그 다음에 health, family, and okay, 왜 이렇게 맥 빠져. 이제 알겠어? 그럼 되게 무거운 걸 리뷰 어 해피 라이프. 네.
네, 여기서는 일단 배경이 뭐다? 아, 이거 안 나와? 아니, 기다려. 아, 라이 저거 한 줄. 배경이 뭐다? settings. 그렇습니까? 등장인물들이 뭐다? characters. 그 다음에 얘는 어떻게 읽어야 된다 그랬어, 내가? Desert Island. 버려진 섬, 사막섬이 아닙니다. Desert Island라면 사막섬이야. Desert Island. 그러니까 여기에 강세가 있단 말이야, 두 번째 여기. Desert. 우리 후식하고 발음이 똑같아. 근데 후식은 스펠링이 S가 두 개 들어가야지. D-E-S-S-E-R-T. Scene 1, narrator old family lives on a... 한번 가주지 뭐. 됐습니까? 조절 제대로 있는지 확인하기 위해서. 그니까, one day the find a small boat on the beach. 레오파. 뭐, 할 거고요. Take a look at this. Take 맞아. 한번 보다. Take a look at. 그니까, take 쓰는 여러 가지 표현. 쉬다. Take a rest, take a break, take a look. 됐습니까? 보다. I've never seen this kind of thing. 그 다음에 뭐 레오파로 이런 거 같네. Okay. It looks fun. Let's climb in. Playing on the small boat, the babies were washed out. Let's see, they are scared. 이거 어떻게 할까? 이거 같은 거 같은 거? 그냥 좀 쉽게 가자. 됐습니까? 그 다음에 전화하시고 됐습니까? Help, help, please help us. Don't be scared. 정말 지금 뭐? 나레이터? 괜찮은데? 아니야, 갑자기 끊는 거. 아니야, 나레이터. 2. Now there are too many deer on the island. 네. It is causing a problem. 네. 네. The animals are talking about the problem. deer problem 나오고요. Talking about 아시죠? Let's begin our meeting. We need to talk about the deer problem. We have to, 됩니까? 그렇죠? 그다음에, well, the deer are eating all the grass and leaves. The deer are eating all the grass and leaves. So we have nothing to eat. So we have room. 그만한 치고 어, 이게 없다. 네. 다음에 we need to do something about this. Do you have any ideas? 진짜 궁금해서 모르니까 이렇게 내리겠죠? Well, I have an idea. Let's move to the main level together. 심심합니다.
맞는 적이 없죠. 왜? 여기 아파? 밖에 맞나? 그래서 기회 해보자. 아, 누가 그 대놓고 가르치래? 눈티 나잖아. 네? 세팅즈 계속 읽어야지. 세팅즈 이거 나 디렉터 오케이 넘어갑니다. 씬 1 디렉터 뭐뭐 돈들이 한번 봐라. 한번 이거 한번 봐. 오케이, I've never seen this kind of thing before. It looks fun. Let's climb in. Playing on the small boat. 나머지 제가 할게요. 됐습니까? 계속 던져드릴게요. 자, 일단 먼저 시험. 어? 아니, 먼저 시험부터 치려고? 아니, 공부는 괜찮아. 어? 아, 내가 준비가 돼야지 시험을 치는 게 아니라. 공부할 뻔 이렇게 줄게요. 쓰레기 좀 드리네. 스테플러가 독사도 아니다, 피곤해. 잠은 잘수록 사람 더 피곤해진다니까. 5분 자니까 더 피곤한데. 무슨 딱 이러도 끝나고 바로 생기죠. 유니버셜 그거 저 전화한테 먹어봐. 나도 그냥 도서관이나 갈까? 공부 빡 공부를 위해서 딱 도서관이나 갈까? 내 도서관에서 공부하면 지금이 이기겠지. 누가 게임하고 있으래? 예, 게임 아니요. 정신? 시뮬레이션이에요, 시뮬레이션. 시뮬레이션? 뭘? 축구 시뮬레이션. 아, 게임이네. 네? 게임이네. 아니, 게임이 아니고 축구 시뮬레이션. 이것만 잠깐 좀 다운받고 끝낼 거야. 게임 못 다운받아. 게임 아니야. 업데이트야. 뭔 생각이야. 기다고 머리가 없는데. 수학기가 책이야. 수학 치우기가 수학 치우. 유인 참. 아. 그럼 다음 주 월요일로 오는 거 알죠? 아. 내가 또 까먹었지. 그거. 하지만 죽으셔. 그래. 그거. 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 나. 아, 타고나. 그거. 나 그거 공부 하나도 안 했는데. 이건 다 잘해보고 한 대목만 보면 그게 좀 좋은 거지. 나 저번에 파지 않아.
다음은 뭐 있지? 뭐 그럼 토요일날 우리 몇 시에 하기로 했더라? 7시 7시 한 11시 반에 할 거야. 먹는 건 괜찮아. 물랑 꽃 사이에 들어가. 어? 물랑 꽃 사이에. 여기 물랑 꽃. 가장 앞에 있는 거. 뭔 꽃 있네? 페이퍼로 있네. What do you pay for? 맞아요. 그래. 와, 신기하다. 아니, 옆에 답지를 꺼내놓고 해. 페이퍼를 먼저 주는 거. 뭐를 내가. 그렇지. 이거 뭐야? 여기는 배수에다 연결을 그래 답지 없냐? 긴급 없네. 그냥 하우 공부했냐? 하우 더 와이즈는 저한번 모르겠다. 자, 그리고 니들 학교에서 내준 자료 중에서 거기에서 많이 나온다며. 그지? 일단 8가는 그 뭐냐, 그 단어평가. 단어평가에서 거의 대비. 단어평가 뭐 풀이 해줄까요? 그거, 그거, 아니, 토요일 날에, 토요일 날. 토요일 날 시험 쳐야 돼. 예? 토요일 날 시험 쳐야 되는데? 진짜. 아직 다 안 풀. 너 너무 풀인 것 같은데. 어디에? 나한테 준 건데요? 그리고 구간은 구간은 쌤이 그냥 프린터 보는 거. 쌤 지금 이거 시간 없으니까 못 얘기하는 거야. 이거 다 해요. 네, 일단 공부하고 계세요. 그리고 시험 어떻게 쳐야 된다고 말하지? 말부터 하고. 아, 됐어. 이거 할 시간이 없다. 니들 알아서 하고. 네. 그다음에 일단 우리 또 중3도 쌤 저만 확인 일일이 다 확인해야 돼. 저만 믿으세요. 저 안 된다고? 저 저번에 이거 몰랐는데 90점 하고. 저번 시험은 심었잖아. 아니요, 100점 방지. 하나는 이렇게 풉니다. 100점 방지는 얘기하지 마, 나 일반이니까. 어. 그렇게 내가 그걸 설명해. 맞은 놈이 없어. 레이트 볼 고정은. 보라네, 진짜 보라네. 씨. 본문 기타요? 어, 본문. 대화도 없어요? 대화도 없어. 그리고 니들 스피드 퀴즈 그거 다 되는데. 스피드 퀴즈 하면 그거 문장 배열로 해서 문장 카드 같은 경우 대화, 본문, 기타 스피드 퀴즈로도 익힐 수 있는데 이거 할 시간이 없죠? 아니 8가를 어제 열심히 해갖고 4시간 해갖고 10시도 더 하겠습니다. 고객님 여기 롤러코스터 더 스토리 열심히 하고 너 네가 하고 있는 걸로 해 자꾸 나한테 묻지 말고 문이가 문이 뭐죠? 그냥 어, 바보 똥개 뭐 이렇게 하려고 그러면 기분 나쁘잖아. 그건 좀 약한 버전. 저거 나중에 혼자 풀어보려고. 혼자 풀어본다고? 안 풀어봐도 돼? 알았어. 아이 토요일 엄청 일찍 와서 근데 프로브가 증명 안 돼. 프로브 P-R-O-V-E 네 프로브 증명 안 돼. 오 안 풀었나 지금? 어 우리 쌤이 우리 내일이야. 나 그래서 오늘 하려고 했지. 내가 또 해줘야 될 거 뭐가 있나요? 일단 국어까지 뭐 자료 만들어서 풀 거고. 까고 그런 거뭐 영어 프린트. 일단 얘가 나한테 다 줬어. 얘가 어, 얘가 지금 일단 국어까지 나. 이게 아니고 영어 학원 프린트. 지겹어. 그래서
스크린 여기 이시 언어로 뭐 저기 언어버그 더슨 아니지 롤러코스터 더슨 해보낸지 아 롤러코스터 지난 시간 보고 또 물어봐 네? 지난 시간 보고 롤러코스터 롤러코스터 더슨 해보낸진 롤러코스터에 엔진이 없다 아네네아아 이슨 롤러코스터죠 예 예
잘하네. 페이프티 컨트롤이야. 페이프티 컨트롤. 어, 아이고, 이거부터 못났어. 네, why do you scream when the lesson was? 이거 나더니, 떠들려. 오, 떠들려.
And what the name of the country is, if you talk to, if you were in space, then you will have a name, if you hear us. No, I don't know. If you are
좋다가 많지? 장난 아니다. 난이도도 더 낮을 거야.